In the auspicious and sacred month of Margashira, when the full moon rises with the nakshatra Ardra, which is Betelgeuse, the red star in the constellation Orion, Ardra is associated with Rudra, Shiva. Shiva is celebrated as Nataraja, the cosmic dancer who stamps out all ignorance. Shiva as Nataraja presides over the Chidambaram temple along with Shivakama Sundari on the day of the Arudra Darshanam. Abhishekams are performed to cool and please Nataraja. According to our legends, Shiva performed the great Ananda Tandavam in the Tillai forest for his devotees Patanjali and Vyagrapada. On this Arudra Darshanam, the Shambhu Natanam has been chanted and Acharyal has blessed us with an Anugraha Bhashanam. Dancitani kuncita padam jala jalan jalita manju katakam Patanjali driganjana mananjana machanchala padam janana bhanjana karam Kadamba rujimambara vasambara mamambuda kadamba kavidamba kakalam Dambu di manimbu dar dambu jara bimbara chidambara na dambu di baja Haram tripura bhanja namananta krita kanka namakhanda daya mantara hitam Irinchi sura samhati purandara vichintita padam taruna chandra maputam Parampada vikhandita yamambhasita mandita tanummadana vanchana param Chirandana mamumbranava sanchita nidhimbara chidambara natambhuti bhaja Avarantama khilam jagada bhanga guna tunga mamatam dhrita vidhum surasarir Gurumba dhuti lampada jatam shamana damba suharam bhavaharam Shivam dashati gantara virumbhita karam karala sanmraga shishum pashupatim Haram shashi dhananjaya patanga nayanam parachidam varanatam hruti bhaja Navaratna vilasat kataka kinkini jhalam jhala jhalam jhala ravam Mukunda vidhi hasta gata maddalala yadhvani dhimit dhimita nartana padam Shakuntara dhavarihi ratha nandi mukha bhringiriti sangha nikatam Sanaka pramukha vandita padambara chidambara natam hruti bhaja Ananta mahasam tridasha vandya charanam munih dantara vasanta mamalam Gabandha viyadindva vanigandha vahavanni makabandhuravi manju vapusham Vibhavam drijagadantaramanim trinayanam tripura khandana param Sananda muni vandita padam sakarunam parachidam varanatam hruti bhaja
అచింత్యమలి బృందరుచి బంధురగలం స్ఫురిత కుందని కురుంబ ధవలం. ముకుంద సుర బృంద బలహంత్రి కృత వందనల సంత మహి కుండల ధరం. అకంపమనుకంపితరతిం సుజన మంగళ నిధిం గజహరం పశుపతిం. ధనంజయనుతం ప్రణత రంజన పరంపర చిదంబర నటం హృది భజ. పరం సురవరం పురహరం పశుపతిం జనిత దంతి ముఖ షణ్ముఖమముం. కనక పింగళ జటం సనక పంకజర వింసు మనసం హిమరుచిం. సంగమనసం జలధి జన్మగరలం కబలయంత మతులం గుణనిధిం. సనందవరదం శమితమిందువదనం పరచిదంబర నటం హృది భజ. క్షితిగౌరం భృదగ పుంగ బగుణం కనక శృంగి ధనుషం కరలసత్. పురంగ పృథుటంక పరశుమృచిర కుంకుమరుచిం డమరుకం చ దధతం. ముకుంద విశికం నమద వంద్య ఫలదం నిగమ బృంద తురగం నిరుపమం. చండికమమం ఝటితి సంహృత పురం పరచిదంబర నటం హృది భజ. అనంగ పరిపంచి నమజం క్షితిధురంధరమలం కరుణయంతమఖిలం. జ్వలంతమనలం దధమంతకరిపుం సతతమింద్రసురవందిత పదం. చదరవింద గుణబంధుషత బింబరుచి సంహతి సుగంధి వపుషం. పతంజలినుతం ప్రణవ పంజరశుకం పరచిదంబర నటం హృది భజ. ఇతి స్తవ మమం భుజగ పుంగవ కృతం ప్రతిదినం పఠతి యః కృతముఖః. ప్రభు పదద్విదయ దర్శన పదం సులలితం చరణ శృంగరహితం. సర ప్రభవ సంభవ హరిత్పతి హరి ప్రముఖ దివ్యనుత శంకర పదం. సగచ్చతి పరం నతు జనుర్జలనిధిం పరమ దుఃఖ జనకం దురితదం. ముదంచిత నికుంచిత పదం జల జల జలిత మంజు కటకం. పతంజలి దృగంజన మనంజన మచంచల పదం జనన భంజనకరం. కదంబరుచిమంబరవ సంబరమంబుద కదంబ కవిడంబ కగలం. నింబుదహృదంబుజర బింబర చిదంబర నటం హృది భజ. శివో నామరూపాభ్యాం యా దేవీ సర్వమంగళ తయోః సంస్మరణాత్ పుంసాం సర్వతో జయమంగళం. శివ అనే పదానికి మంచిది అని
Ardham, Bhavartham. Swasreyasam, Shivam, Bhadram, Kalyanam, Mangalam, Shubham. అలా శివుడు మనకి అజ్ఞానాన్ని నశింపజేసి జ్ఞానాన్ని ప్రసాదిస్తారు. ఆ శివపూజని మనం విశేషంగా సోమవారంలో చేసుకుంటాము, త్రయోదశి రోజు చేస్తాము, ప్రదోషం అంటారు. అలా మాస శివరాత్రి రోజు చేస్తాము. అంటే మహావిష్ణువుకి శ్రవణ నక్షత్రం రోజు పూజలు విశేషంగా చేస్తాము. సుబ్రహ్మణ్య స్వామికి విశాఖ నక్షత్రము, అలా కృత్తికా నక్షత్రము అలా చేస్తాము. పరమేశ్వరుడికి ఆర్ద్ర నక్షత్రం రోజు విశేషంగా అభిషేకం చేయటం అనేది మన సాంప్రదాయంలో ఐతిహ్యంలో వచ్చిన ఒక మంచి అలవాటు. శుక్రవారము ఉదయము ఆర్ద్ర నక్షత్ర ఆ పుణ్యకాలంలో అన్ని శివాలయంలో అభిషేకం విశేషంగా చేస్తారు. ముఖ్యంగా నటరాజస్వామికి అభిషేకాలు విశేషంగా చేస్తారు. నృత్తావసానే నటరాజ రాజ ననాద ఢక్కాన్ నవ పంచవారం అని ఆ డమరు ఏదైతే వారి చేతిలో ఉన్నదో ఆ డమరుని 14 సార్లు ఆ డమరు నుంచి శబ్దం వచ్చిందని చతుర్దశ మాహేశ్వరాని సూత్రాణి అని శివుడు ఒక డమరునాదం నుంచి వ్యాకరణ శాస్త్రం భాషాశాస్త్రం అనేది ఉత్పన్నమైనదని లేదా ప్రాకట్యమైనదని అయ్యుణు రెలుక్ ఏవోంగ్ అయ్యౌచ్ హయవరట్ రణ్ జభంగ్ ఘటదశ్ జపఘటదశ్ అలా సూత్రం అంటారు. ఆ భాష సంస్కృత భాషకు సంబంధించిన వ్యాకరణ గ్రామర్ సూత్రాలు వచ్చినాయని అది మహర్షులు దాన్ని వ్యాఖ్యానం చేస్తూ చేస్తూ ఆ సంస్కృత భాష అనేది విస్తరింపబడిందని ఈరోజు కూడా కంప్యూటర్కి అనుకూలమైన భాషగా సంస్కృత భాష గొప్ప భాషగా ఉన్నదనే విషయం కూడా మనకందరికీ తెలుసు. నటరాజస్వామి యొక్క పుణ్యక్షేత్రము చిదంబరము. ఆ చిదంబర నటరాజ స్వామి గురించి ఈ స్తోత్రం పతంజలి కృత చరణ శృంగరహితం. అంటే చరణం అంటే దీర్ఘం లేదు, ఈ దేవనాగరిలో పైన ఓ ఐ ఎలాంటిది లేదు. అంటే ఒకరికి వ్యాఘ్రపాదుడు, ఆయనకి కొమ్ములు లేవు. పతంజలి ఆయనకి ఇది పాదం లేదు. అలా ఈ స్తోత్రం గురించి ఏం చెప్తారంటే పాదము శృంగము లేని అంటే దీర్ఘం ఇలాంటిది లేదంటారు దీంట్లో. సదంచిత ముదంచిత నికుంచిత పదం జల జల జలి తమంజు కటకం అని చెప్పి ఆ నటరాజస్వామి గురించి ఆ మహిమ వర్ణిస్తూ ఈ స్తోత్రాలు చరణ శృంగరహిత నటరాజ స్తోత్రం అది. ఆ శివుడికి పంచభూత స్థలాలని గొప్ప క్షేత్రాలు ఉన్నాయి. మరకత నటరాజస్వామి ఉత్తర కోశమంగయ్య అని రామనాథపురం రామేశ్వరం పక్కన ఒక స్వామి, మరకతంలో నటరాజస్వామి. ఎలా ఇక్కడ సింహాచలంలో సంవత్సరంలో ఒకసారి ఒకతూరి ఈ నిజలింగ దర్శనం అని అక్షయ తృతీయ రోజు ఇక్కడ చేస్తారో అలా రేపు అంటే శుక్రవారము అక్కడ ఆ చందనమన్నీ తీసేసి ఆ నటరాజస్వామి మరకత నటరాజస్వామి దర్శనం రేపు ఉంటుంది, శుక్రవారం రోజు ఉంటుంది. అలా 5 సభలు ఉన్నాయి ఆ నటరాజస్వామికి. వెండి సభ, చెక్కలతో సభ, రత్న సభ, బంగారు సభ, తామ్ర సభ అని ఉంటుంది, పంచసభ అని పేరు. తిరునల్వేలి, కుత్తాలము, మధురై, తిరువాలంగాడు, చిదంబరం
అని ఐదు సభలు పంచసభలు. అంటే అక్కడ ఉండే నటరాజస్వామికి వెండి సభ అంటే మధురైలో వెళ్ళి అంబలం అంటారు, వెండితో కవచాలన్నీ ఉంటాయి. తామ్ర సభ అని ఒకటి, అంటే వారు నర్తనం చేసిన సభలు తామ్ర సభ. చిత్రసభ అని ఒకటి, రత్నసభ అనేది ఒకటి, చిత్సభ అనేది నటరాజస్వామి చిదంబరం. అది ఆ పంచభూత స్థలంలో ఆకాశ స్థలము. అక్కడ ఆ నటరాజస్వామి మూల విరాట్గాను ఉంటారు, ఉత్సవమూర్తిగాను ఉంటారు. రథోత్సవం విశేషంగా ఉంటుంది, బ్రహ్మోత్సవాలు ఆర్ద్ర నక్షత్రంలో. ఆర్ద్ర అంటే మనస్సులో ఆర్ద్రం అంటే నీరు, ఎప్పుడు మనకు దయ అనేది ఉండాలి. ఈ ఆర్ద్ర నక్షత్రం రోజు అభిషేక ప్రియ శివ అని చెప్పి ఉదయమే ప్రారంభించి గంట గంటలు అభిషేకాలు చేస్తూ ఉంటారు. అనేక ద్రవ్యంతో అభిషేకాలు చేస్తారు. ఈ అభిషేకాన్ని మన కంచిస్వామి వారు చిదంబర క్షేత్రానికి వెళ్ళి సందర్శించారు. అలా శివుడు నర్తనం చేసిన కొన్ని క్షేత్రాలు ఉంటాయి, 8 క్షేత్రాలు. అది అష్ట వీరట్టాన స్థలం అంటారు. మన కంచిస్వామి వారు ఈ పద్యాల్ని, నటరాజస్వామి పద్యాన్ని, ఏ పద్యాల్ని ఇప్పుడు చదివారో ఆ పద్యాల్ని ఆ 8 గుడికి మన పండితుల్ని పంపించి అక్కడ సంకీర్తనం చేయమని చెప్పి ఏర్పాటు చేశారు. శ్రీవాంశ్యం రామచంద్ర భాగవతారని ఒక ఆయన, ఆయనకి నేర్పించి ఈ 8 శివక్షేత్రాలకు వెళ్ళి ఎక్కడ శివుడు నర్తనం చేశారో ఆ క్షేత్రంలో ఇది పాడాలని చెప్పారు. అందుకని ఈ విశాఖపట్నంలో శుక్రవారం చంద్రమౌళీశ్వర స్వామికి ఈ ఆర్ద్రాభిషేకం చేస్తున్న ఈ సందర్భంలో భక్తులందరూ కూడా ప్రసిద్ధమైన శివక్షేత్రమైన ఆంధ్రదేశంలో శ్రీశైలే మల్లికార్జునమని జ్యోతిర్లింగం ఉండే ఈ ఆంధ్రదేశంలో, పంచారామ క్షేత్రాలు ఉండే ఈ ఆంధ్రదేశంలో, పంచభూత స్థలంలో ఒకటైన వాయుక్షేత్రం ఉండే భక్తిహ్కిన్ నకరోత్యహో వనచరో భక్తావతంసాయతి అని భక్త కన్నప్పుడు పూజించిన ఈ కాళహస్తీశ్వర స్వామి ఉండే ఈ ఆంధ్రదేశంలో భక్తులందరూ కూడా ఏకబిల్లం శివార్పణం అనే ఒక అభిప్రాయంతో అందరూ కూడా శివుని అర్చించి లక్ష బిల్లు పత్ర పూజలు ఎక్కువ చేస్తారు. మీరు కార్తీక మాసంలో శ్రావణ మాసంలో గొప్పగా చేస్తారు. అది గోదావరి తీరంలో మట్టితో ఇసుకలతో శివలింగ పూజనం చేయటం కూడా తరతరాలుగా వస్తున్న సత్సంప్రదాయం. గోదావరి విమల తీర్థ కృత అవగాహ లింగేషు సైకతమయేషు శివం విభావ్య అని ఈ పార్థివ శివలింగ పూజనం అనేది గొప్ప విశేషము. అలాగే కంచిలో కూడా అమ్మవారు మట్టితో ఇసుకతో శివలింగం చేసి స్వయం పూజించిన శివకంచి క్షేత్రము. చింతయమా కందమూల కందం చేతశ్రీ సోమాస్కందం సామ్రాజ్యప్రద చరణారవిందం మణిమయ కాంచీ సదనం అని అలా ముత్తుస్వామి దీక్షితులు చెప్తారు. ఉమాలింగన సంక్రాంత కుచ కంకణ ముద్రితం లింగం ఏకామ్రనాథస్య సైకతం సముపాస్మహే అని ఆ గొప్ప శివక్షేత్రము. అలా రేపు అందరూ కూడా శివ పూజ చేస్తూ శివ అనే శబ్దానికి అర్థమైన శ్రేయస్సుని అందరూ పొంది, అందరూ కూడా ఇహపర శ్రేయస్సులు పొంది లింగాష్టకము, ఇంకా శివనామ జపము, శివలింగ దర్శనము, భస్మధారణము, రుద్రాక్ష ధారణము, అలా శివం పరమేశ్వరుడు సంబంధించిన భక్తి ప్రపత్తుల్ని మంచిగా చేస్తూ అందరికీ ఆనందం. అదే నటరాజస్వామి అనేది ఆనందానికి ప్రతీకం, ఆనంద తాండవం అంటారు. అలా అందరి మనస్సులో కూడా ప్రశాంతత, ప్రసన్నత, అందరికీ భగవంతుని యొక్క ప్రసాదం లభించాలని
నటరాజ స్వామిని ప్రార్థన చేసుకుంటాం. హర హర శంకర, జయ జయ.